నా భాగస్వామి గురక శబ్దం అంటే నాకు చాలా ఇష్టం అని ఎవరైనా చెప్పడం మీరు విన్నారా? మీరు మీ భాగస్వామిలోని అన్ని గుణాలు ఇష్టపడతారు, కానీ అతను లేదా ఆమె గురకను తట్టుకోలేరు. మీ భాగస్వామి గురకను తట్టుకోలేక రాత్రి మొత్తం మేలుకొని ఉంటే వారిలో మీరు ఒకరైతే ఇది నిజంగా చాలా ఇబ్బందికరమైన మరియు చికాకు పరిచే అంశం. రోజు అంతా బాగా కష్టపడి ఉండి రాత్రి సమయంలో మంచిగా నిద్రపోవాలని అందరూ కోరుకుంటారు. మీరు గురక పెట్టే వారిలో ఒకరు అయితే మీరు నిస్సహాయంగా అపరాధ భావంతో ఉంటారు. కొన్నిసార్లు చికాకు కూడా వస్తుంది, ఎందుకంటే దీనిని నియంత్రించలేరు. వ్యక్తులు పలు కారణాల వలన గురక పెడతారు, అంటే వారి ముక్కు, గొంతు లేదా నోరు నిర్మాణ సమస్యలు మొదలైనవి. గురకను నివారించడానికి పలు పద్ధతులు ఉన్నాయి, కానీ ప్రతి ఒక్కరూ అన్ని పద్ధతుల వలన ఉపశమనం లభించదు. కనుక దీన్ని చాలా ఓర్పు, కొన్ని జీవనశైలి మార్పులు మరియు వేరువేరు పరిష్కారాలు ప్రయత్నించాలనే అభిమతం అవసరం. ఈ సమస్యలను పరిష్కరించడానికి మీకు సహాయపడే కొన్ని టిప్స్. 1. ముక్కు రంధ్రాలు శుభ్రం చేసుకోవాలి. మీకు ముక్కు దిబ్బడ ఉన్నట్లయితే మీరు పడుకోవడానికి ముందు మీ ముక్కును శుభ్రం చేసుకోవాలి. ఆవిరి పట్టండి, ముక్కు దిబ్బను తొలగించే మందులను ఉపయోగించండి లేదా నాజల్ స్ట్రిప్స్ ఉపయోగించండి. వీటి వలన మీరు పడుకున్నప్పుడు సులభంగా శ్వాస తీసుకోవచ్చు. 2. బరువు తగ్గించండి. కొంతమంది పరిశోధకులు మీ బరువు మరియు గురక మధ్య సంభావ్య అనుబంధం ఉందని చెబుతున్నారు. ఒక అధ్యయనంలో అధిక బాడీ మాస్ ఇండెక్స్ గల వ్యక్తులు గురక పెట్టి అవకాశాలు చాలా ఉంటాయని తెలిసింది. 3. ఎక్సర్సైజ్ చేయండి. ఏరోబిక్స్ వంటి వ్యాయామాలు చేయడం వల్ల మీ గురక సమస్య నివారించడంలో సహాయపడవచ్చు. పరిశోధనలో ఏరోబిక్స్ వ్యాయామం చేసే పిల్లల్లో గురక సమస్యలు మొదలు కనిపించినట్లు, అలాగే ఇతర నిద్ర సంబంధిత శ్వాస సమస్యలు తగ్గినట్లు తేలింది. 4. స్మోకింగ్ మానేయండి. స్మోకింగ్ చేయడం వల్ల ముక్కు మరియు గొంతులోని మెంబ్రేన్ చికాకు కలిగిస్తుంది. 5. మద్యపానం. మద్యపానము, నిద్రమాత్రలు మరియు మత్తు పదార్థాలు మానివేయాలి. ఈ అన్ని అంశాల వలన గురక సంభవిస్తుంది. ఆల్కహాల్ వలన మీ కండరాలు విరామ స్థితి చేరుకుంటాయని, ఈ కారణంగా గురక వస్తుందని చెబుతారు. 6. మీరు నిద్రపోయే భంగిమను మార్చాలి. మీ తలను సగటు ఎత్తు కంటే కొన్ని అంగుళాలు పైకి ఎత్తుగా ఉన్నట్లయితే గురక తగ్గే అవకాశం ఉంది, ఎందుకంటే దీనివలన మీ వాయునాళాలు తెరుచుకొని ఉంటాయి. దీనికోసం ప్రత్యేకంగా తలగడలు ఉన్నాయి. అయితే మీకు వీటిని ఉపయోగించడంలో ఏమైనా సమస్యలు ఉన్నట్లయితే మీ వైద్యులను సంప్రదించండి. 7. నోటిలో ఉపయోగించగల సామగ్రి. ఈ పరికరాలు మీ వాయు ప్రసారాలు తెరుచుకొని ఉండడానికి సహాయపడతాయి.